นะมัตถุ รัตนตยัสสะ ขอถวายความนอบน้อมแด่คุณพระรัตนตรัย ขอกราบถวายความเคารพ ขอโอกาสธรรมสงฆ์ ท่านครูบาอาจารย์พระเถรา จงมีแด่ญาติโยมท่านสาธุชนผู้สนใจใฝ่ศีลใฝ่ธรรม ผู้แสวงหาคุณงามความดี ผู้ใฝ่บุญใฝ่กุศลทั้งหลาย ที่มาร่วมปฏิบัติธรรมร่วมฟังธรรม เพื่อสมโภชองค์กฐิน สวนป่ากตัญญุตารามประจำปี 2568 ในเวลาค่ำวันนี้ โดยทั่วกันทุกท่านทุกคนเด้อ ในช่วงเวลาต่อจากนี้ไป เกล้ากระผมและอาตมาภาพ ก็ขอถือโอกาสใช้เวลาในส่วนนี้ เพื่อจะได้น้อมนำเอาพระสัทธรรม อันเป็นหลักธรรมคำสอนขององค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า มาปรารภสู่พี่น้อง เหล่าพุทธบริษัท เพื่อนร่วมทุกข์ ร่วมแก่ ร่วมเจ็บ ร่วมตายทั้งหลาย ให้ได้ยินได้ฟัง เพื่อเสริมสร้างศรัทธา ความเชื่อ พร้อมทั้งวิริยะความภาคเพียร ให้เกิดขึ้นมีขึ้นในดวงจิตดวงใจของหมู่เฮาทั้งหลาย จนกว่าสิสมควรแก่กาลเวลา ก็ขอเจริญพรผู้ที่ประนมมืออยู่ได้วางมือลงเนาะ ขออนุญาตใช้ภาษาบ้านเฮามื้อนี้ เนื่องจากเห็นครูบาอาจารย์ทางฝั่ง สปป.ลาว มากันหลายรูป มันเพื่อให้ได้เกิดความเป็นอันหนึ่งอันเดียว เกิดความใกล้ชิดยิ่งขึ้นนะ ก่อนอื่นก็ต้องขอแสดงความชื่นชมยินดี อนุโมทนาสาธุ นำคณะสงฆ์ครูบาอาจารย์เทิงฝั่งไทยฝั่งลาว ญาติโยมพ่อออกแม่ออก เทิงใกล้เทิงไกล กรุงเทพฯ กรุงไทยก็มี แต่ว่าเฮาก็สิพอฟังกันฮู้เรื่อง ถือว่ามื้อนี้เฮาทั้งหลายได้พากันมาทำหน้าที่ของความเป็นพุทธบริษัท จั่งใดแหน่หน้าที่ ถ้าตามความเป็นไป คณะสงฆ์เป็นฝ่ายปฏิฆาหก เป็นผู้ปฏิบัติ ผู้บำเพ็ญ รักษาศีล ศึกษาพระธรรมวินัย ประพฤติปฏิบัติขัดเกลา เอากิเลสตัณหา ความโลภ ความโกรธ ความหลง ออกจากดวงจิตดวงใจ ได้น้อยก็ดี ได้หลายก็ดี ยิ่งเอาความโลภ ความโกรธ ความหลง ความอิจฉาริษยา ออกจากดวงจิตดวงใจได้หลายเท่าใด มันก็จะยิ่งเป็นบุญส่งสะท้อนไปถึงญาติโยมผู้ให้การอุปถัมภ์บำรุง หน้าที่ของพระภิกษุ ศึกษาแล้วก็ประพฤติปฏิบัติตาม หลังจากประพฤติปฏิบัติตามก็นำมาบอก มาชี้ มาชวน มาปลุกเร้า ญาติโยมชาวบ้าน ให้ได้ประพฤติปฏิบัติตาม บอกทางบุญ บอกทางกุศล บอกทางที่สิขัดเกลาให้ยิ่งๆ ขึ้น หน้าที่ของชาวบ้าน ยากกว่าพระจักหน่อยเด้ ต้องทำมาหากิน ขนขวาย สร้างฐานะครอบครัว เลี้ยงปากเลี้ยงท้อง สร้างครอบครัวให้มั่นคง แล้วก็ต้องมาศึกษาคือกันบัดนี้ ศึกษาหลักธรรมคำสอนของพระพุทธองค์ น้อมนำลงสู่การประพฤติปฏิบัติ แล้วก็ยังต้องอุปถัมภ์อุปัฏฐาก ปัจจัยสี่กับหมู่พระภิกษุสงฆ์ เพราะว่าพระภิกษุสามเณร คันสิกล่าวมาในปัจจุบันก็ไล่มาจนฮอดแม่ขาวแม่ชี ผู้มาประพฤติปฏิบัติอยู่วัดอยู่วาเนี่ย บ่สามารถสิประกอบอาชีพทำมาหากิน บ่สิเป็นเกษตรกรรมก็ตาม พาณิชยกรรมก็ตาม แม้แต่งานก่อสร้างรับจ้างต่างๆ บ่สามารถจะเฮ็ดได้ ชีวิตทั้งหมดฝากไว้กับญาติโยม ชีวิตเนื่องด้วยผู้อื่น ในเมื่อชีวิตเนื่องด้วยผู้อื่น ก็จำเป็นอยู่ดีว่า พระเณรผู้ประพฤติปฏิบัติบำเพ็ญ จะต้องเพียรพยายามรักษาศีล ข้อวัตรปฏิบัติให้งดงามให้สะอาด มีข้อวัตรปฏิบัติขัดเกลาที่ยิ่งๆ ขึ้นไป จั่งสิสมดุล จั่งสิบ่ขาดทุน เห็นญาติเห็นโยมมากันจั่งซี้ ในเวลานี้เข้าใจคล้ายๆ กันว่า หาอยู่หากินลำบากลำบาก หาเงินหาทองก็ยาก เฮ็ดไร่ไถนา ช่วงหนึ่งก็แล้ง พอแต่ฝนตกมาก็น้ำท่วม นั่น อิหยังก็บ่คงที่ โลกนี้ ถ้าเฮามองว่ามันลำบากในการใช้ชีวิต มันก็มีลำบากอยู่บ้าง แต่หม่องออนซอนบาดนี้ หม่องน่าอนุโมทนาสาธุก็คือน้ำจิตน้ำใจ ของญาติของโยมที่บ่ถิ่มศีล บ่ถิ่มธรรม บ่ถิ่มคุณงามความดี สมกับคำปากคำเว้าปู่ย่าตายาย แม่นสิทุกข์ยากหายเขินขาดแรงงาย บ่ฮอนลืมศีลธรรมพร่ำเพียรรักษาไว้ บ่ฮอนไล่ล่าถิ่มคองธรรมฮีตเก่า ของพระพุทธเจ้าเฮาได้สั่งสอน แม่นสิท่วมและแล้งขาดแหว่งบ่สมบูรณ์ ประเพณีทำบุญพ่อแม่เฮาบ่เคยถิ่ม เอาความดีเป็นหลิ่มสลักใจไว้คงที่ สามัคคียึดไว้บ่ไล่ถิ่มฮีตคอง แม่นสิทุกข์ แม่นสิยาก แม่นสิลำบากปานใด เฮาผู้มีความเชื่อมั่น มีความศรัทธาในคำสอนของพระพุทธองค์ อย่างน้อยๆ นี่ โลกิยะสัมมาทิฏฐิ เฮาเชื่อเต็มจิตเต็มใจ บาปมีบุญมี ชาติหน้าชาติก่อนมี นรกสวรรค์มี เฮ็ดดีก็ดีจริง เฮ็ดชั่วก็ชั่วจริง บุคคลหว่านพืชอันใดก็ย่อมได้ผลอันนั้น เฮ็ดชั่วก็ชั่วเอง เฮ็ดดีก็ดีเอง คนทั้งหลาย สัตว์ทั้งหลายมีกรรมเป็นของของตน มีกรรมเป็นแดนเกิด มีกรรมเป็นผู้ติดตาม มีกรรมเป็นเผ่าพันธุ์ มีกรรมเป็นที่พึ่งอาศัย คำว่ากรรม กรรม กรรมเนี่ย กอไก่ รอเรือสองตัว มอม้า กรรมอันนี้แปลว่าการกระทำ แปลว่าการกระทำบ่ได้ดีบ่ได้ชั่ว เฮ็ดดีเป็นกรรมดี เฮ็ดชั่วเป็นกรรมชั่ว คือญาติโยมพ่อออกแม่ออก แม้กระทั่งครูบาอาจารย์ ฝั่งไทยฝั่งลาวที่มาโฮมกันที่สวนป่ากตัญญูตารามมื้อนี้ เฮามาเฮ็ดกรรมดี กรรมดีตามหลักธรรมคำสอนของพระพุทธเจ้า เฮามาให้ทาน น้อยก็ตาม หลายก็ตาม บ่แม่นประเด็น เข้าใจตรงกัน ปัจจัยสิ่งของที่เฮามาทาน มาบริจาค น้อยก็ตาม หลายก็ตาม บ่แม่นปัญหา อยู่ที่ว่าใจเฮานั่นมีความเลื่อมใส มีความศรัทธา ถ้ามีความเลื่อมใสเชื่อมั่นในคำตรัสคำสอนของพระพุทธองค์ แน่นหนัก มั่นคง บุญนั่นบ่น้อย แม้แต่เข็มเล่มเดียว คือเรื่องราวของกฐินเนี่ย แม้แต่เข็มเล่มเดียว กลับเฮ็ดให้กฐินนั่นมันสมบูรณ์ คันบ่มีเข็ม กฐินก็บ่แล้ว บ่มีแนวเย็บ เห็นบ่ เศรษฐีอาจสิมีผ้า มีหลายๆ อย่าง แต่ว่านายติณบาลคนทุกข์คนยาก ได้เข็มเล่มเดียวมาเข้ากองกฐิน กลับเฮ็ดให้กฐินนั่นมันเกิดความสมบูรณ์ ก็กลายเป็นกฐิน พระก็ได้อานิสงส์ เจ้าภาพก็ได้อานิสงส์ เห็นบ่ จั่งว่าบ่ได้จำเป็น เฮาบ่ได้ร่ำรวยแก้วแหวนเงินคำ ยุคนี้เวลานี้ ก็เห็นว่าหลายๆ หม่อง ปัจจัยเงินทองบำรุงวัดบำรุงวาก็อาจจะบ่ได้คือซุปี อาจสิบ่อุดมสมบูรณ์คือซุปี ก็เข้าใจเหตุการณ์ ญาติโยมลำบาก วัดวาก็ต้องพออยู่พอเป็นพอไป ประหยัดอดออมพออยู่รอด เอื้อเฟื้อเกื้อกูลซึ่งกันและกัน เหนือสิ่งอื่นใดบัดนี้ สิ่งที่เฮาสิให้กันก็คือ ความเข้าอกเข้าใจในหลักธรรมที่พระพุทธองค์เพิ่นตรัสเพิ่นสอน ให้ญาติโยมทั้งหลาย แม้แต่พระสงฆ์องค์ข้าเจ้าเอง ให้เข้าใจในหลักการของชีวิต ว่าชีวิตเกิดมาในโลก เกิดมาเพื่อสร้างบุญ สร้างบารมี เก็บเกี่ยวสัมภาระธรรม เก็บกำบุญกุศล คันมองให้มันซึ้งๆ การเวียนว่ายตายเกิดในวัฏสงสาร เฮาเชื่อตามพระพุทธเจ้าตรัสเด้ ทุกๆ ชีวิต ทุกๆ ดวงจิต ดวงวิญญาณที่นั่งอยู่นี่ก็ตาม เกิดเป็นแมลง เป็นแมงไม้ เป็นกบ เป็นเขียด กุ้ง หอย ปู ปลา ช้าง ม้า อันใดก็แล้วแต่ สัตว์บก สัตว์น้ำ ไล่ตั้งแต่นรกอเวจี จนถึงภวัคคพรหม ทุกดวงจิตดวงวิญญาณเคยตกนรกกันมา เคยเป็นเปรต เป็นอสุรกาย เป็นสัตว์เดรัจฉาน เกิดเป็นมนุษย์ เป็นเทวดา เป็นพระอินทร์ พระพรหม เป็นมาทุกอย่าง ยังแต่บ่ทันถึงพระอริยบุคคล ก็อาจสิมีบ้าง ปนๆ กันอยู่ ถ้าผู้มีบุญหลาย อบรมมาหลาย ถึงพระอริยบุคคล โสดาบัน สกิทาคา ยังมาเกิดในโลกมนุษย์ก็อาจจะมีอยู่บ้าง นั่นส่วนหนึ่ง แต่ว่าส่วนหลาย ร้อยละ 99.99 พุ้นล่ะ ยังบ่ทันถึงปุถุชนเต็มขัน แต่ว่าเฮาก็โชคดีบัดนี้ เกิดมาเป็นมนุษย์ ถึงสิยากสิจน บ่ได้ร่ำบ่ได้รวย ต่อให้พิกลพิการ หูหนวกตาบอด มือขาดตีนขาด ง่อยเปี้ยเสียขา แต่หากว่าสติปัญญายังเฉียบแหลม ยังแยกแยะ ฮู้ผิดฮู้ถูก ฮู้จักยับยั้งชั่งใจเจ้าของ ในสิ่งที่มันผิด ในสิ่งที่มันบ่ถูกต้อง สิก่อเกิดบาป เกิดทุกข์ เกิดโทษ สามารถยับยั้งเจ้าของได้ บ่เว้าตามความคิด บ่กระทำตามความคิดที่มันบ่ถูกบ่ดีนั่น แต่ว่าความเว้าความคิดอันดีอันถูกต้องเป็นประโยชน์แก่ตนเอง แก่ผู้อื่น แก่โลกแก่สังคม แม่นมันสิหนักหนา แม่นมันสิลำบากปานใด ก็กล้าเว้า กล้าเฮ็ด กล้าทำ กล้าสู้ กล้าซน เพื่อศีล เพื่อธรรม เพื่อบุญ เพื่อกุศล คันฮอดบ่อนนั้น นั่นถือว่า บุคคลผู้นั้นบ่อาภัพ แม้กระทั่งขี้เหล้าเมายา แม้กระทั่งขี้เหล้าเมายา เกกมะเหลกเกเร ตีหัวหมาด่าแม่คน หากว่าชีวิตยังอยู่ ก็บ่สามารถสิตัดสินเขาได้เลยว่า บุคคลผู้นั้นเป็นบุคคลที่อาภัพ หมดโอกาสแล้ว เป็นไปบ่ได้ เพราะว่ามื้อหนึ่ง หากเขาบ่ทันสิ้นลมหายใจ อาจสิได้มีสิ่งกระทบจิต ธรรมะกระทบใจ เฮ็ดให้ได้สติ พลิกจิต เปลี่ยนเทื่อเดียวอาจจะถึงมรรคถึงผล อย่างองคุลิมาน เห็นบ่ อย่างองคุลิมาน ดาบคามืออยู่ ถึงความเป็นพระอริยบุคคล เป็นหยังจั่งเว้าใหญ่เว้าไกลเป็นฮอดพระอริยะ เพราะพระพุทธเจ้าเพิ่นบอก ตราบใดที่พุทธบริษัทเฮายังเป็นอยู่โดยชอบ ยังเดินตามมรรคมีองค์แปด มีความศรัทธาเหลื่อมใสในคุณของพระพุทธเจ้า คุณของพระธรรม คุณของพระสงฆ์ เชื่อมั่นอยู่จั่งซั้น เดินตามศีล สมาธิ ปัญญา โลกนี้สิบ่ว่างจากบุคคลสี่จำพวก ตั้งแต่โสดาบัน สกิทาคา อนาคา ฮอดอรหันต์ ยังมีโอกาส ถึงเวลาสิล่วงเลยมา 2,600 กว่าปี คันจะนับตั้งแต่มื้อพระพุทธเจ้าตรัสรู้มาจนฮอดมื้อนี้ 2568 บวก 45 เป็น 600 เท่าใด หากเขายังเป็นอยู่โดยชอบเดินตามมรรคมีองค์แปด มีโอกาสทั้งหมด ฮอดเวลานี่ในใจลึกๆ อาตมานี่ยังเชื่อเด้ ยังเชื่อว่าเป็นพระภิกษุครูบาอาจารย์ สิอยู่ในเมืองใหญ่กรุงเทพฯ กรุงไทยก็ตาม สิอยู่เมืองลาวพุ้นก็ตาม อยู่อเมริกา อยู่อังกฤษ ยุโรป พระสงฆ์องค์ข้าเจ้า ญาติโยมผ้าขาวแม่ชี อยู่ในป่าในเขา ในถ้ำในภู ในเมืองใหญ่เมืองหลวงก็ตาม ผู้เพิ่นตั้งใจขัดเกลาเอากิเลสออกจากดวงจิตมีอยู่ คันเฮาเปิดใจดีๆ เนี่ย เฮาสิเห็นผู้ที่มาเว้าธรรมะที่แหลมลึก มันบ่แม่นเว้าตามคำตำราตามพระไตรปิฎกอย่างเดียว แต่มันมีส่วนที่เฮาสัมผัสด้วยความรู้สึก ว่ามันแหลมลึก มาจากประสบการณ์ จากสภาวะที่ปฏิบัติไปพ้อไปถึง นั่นเห็นบ่ โยมก็มี พระก็มี ผ้าขาวแม่ชีก็มี จั่งซั้นจั่งว่า เฮาพากันไปฟังเทศน์ฟังธรรมบ่อนหั้นบ่อนนี่ ปฏิบัติธรรมบ่อนหั้นบ่อนนี่ บ่แม่นเฮาไปเล่นๆ เด้ ถึงสิไปจั่งหนึ่งสิว่า โอ้ย ไปให้มันพอได้ งานมันสมบูรณ์ แต่เฮากำลังเก็บเกี่ยว กำลังเก็บเกี่ยวสัมภาระธรรม เก็บกำบุญกุศล เก็บเล็กผสมน้อย จากน้อยมันสิหลายเอง ทานก็ตาม ศีลก็ตาม ภาวนาก็ตาม จึงว่าเป็นเรื่องที่น่าอนุโมทนาสาธุ ผู้บ่ประมาท เฮานี่ถือว่าผู้บ่ประมาท ผู้ประมาทก็แล้วไป มื้อนี้เพิ่นประมาท ก็บ่แม่นว่าสิไปดูถูกเพิ่นเด้ ผู้บ่ทันใส่ใจ บ่สนใจ เพิ่นสิเฮ็ดบุญกฐิน บุญผ้าป่า สร้างสาธารณกุศล ขวงละงางปานคาบข้าวหลามก็ตามเด้ ผู้สิขวงบ้านขวงเมืองปานคาบข้าวหลาม ก็บ่แม่นสิดูถูกได้ เกิดมื้อหนึ่งเพิ่นหันเข้ามาปุ๊บ ส่วงเฮาปึ๊ดเลยก็ได้ อันนี้ก็เป็นเด้ จั่งซั้นเฮาจะบ่ถูกกัน บ่ดูหมิ่นดูแคลนกัน ฮักเจ้าของ เบิ่งเจ้าของ ผู้อื่นเพิ่นเฮ็ดดีทำดี อนุโมทนาสาธุไปโลด ก้มหน้าก้มตาบ่มบุญบารมีเจ้าของ เป็นหยังจั่งว่าจั่งซี้ เพราะเมื่อพิจารณา เห็นโทษภัยในการเวียนว่ายตายเกิด มันน่าย้านแฮงๆ ญาติโยมเอ้ย บางเทื่ออาตมาก็สะดุ้งสะเทือนอยู่เด้ ได้ยินได้ฟังธรรมะคำปากคำเว้า ของครูบาอาจารย์ บางเทื่อญาติโยมเพิ่นเว้าเนี่ย มันสะเทือนใจ เว้าพื้นบาป พระเฮ็ดบาปก็ตาม โยมเฮ็ดบาปก็ตาม บัดฮอดมันได้รับผล มันแก้ตัวบ่ได้ ยิ่งไปตกนรกหมกไหม้ ไปเป็นเปรตจั่งซี้ เรื่องราวในอดีตที่โบร่ำโบราณเพิ่นเล่ามา ครูบาอาจารย์ผู้เพิ่นเพียรประพฤติปฏิบัติ จนมีอภิญญา ฮู้เรื่องราว ฮู้พฤติกรรมของหมู่ กำหนดจิตนี่ฮู้โลด อยากฮู้ว่าผู้ใดเป็นจั่งใด นั่งอยู่นำกันนี่ เพียงแค่ตั้งจิต อยากฮู้เท่านั้น บ่พอนาที ฮู้หมดปานสายหนังบัดนี้ เจ้าของสิหลบสิเลี่ยง สิตั๋วสิปฏิเสธจั่งใดก็ตาม ความจริงมันคือความจริง แบบนี้ก็มี บ่แม่นฮู้ตั้งแต่อดีตอย่างเดียว ฮู้ฮอดอนาคตบัดนี้ ในคราวที่มีชีวิตอยู่สิไปจั่งใด สิได้รับเคราะห์รับเข็ญ รับทุกข์รับโทษ รับเวรรับภัยจั่งใด ในโลกมนุษย์ก่อนสิ้นลม เมื่อตายจากโลกนี้สิต้องไปตกนรกหมกไหม้ ฮู้ฮอดปานนั้น ถามอาตมาเชื่อบ่ อาตมาเชื่อ 100 เปอร์เซ็นต์ ก็จั่งว่ามันเป็นตาย้านนะโยม ตาย้าน ตาย้านนั่นบาปกรรมเนี่ย พระพุทธเจ้าสอนให้เฮาย้านแค่นี้เด้ ธรรมเป็นเครื่องคุ้มครองโลก หิริ ละอายต่อบาป โอตตัปปะ เกรงกลัวต่อผลของบาป คำสอนของพระพุทธเจ้าบ่ได้ให้ว่าย้านผี ย้านทุกข์ ย้านจน ย้านยาก ย้านลำบาก ย้านทรมาน ย้านตาย บ่แม่น พระพุทธเจ้าสอนให้ย้านอันเดียว ย้านบาป แม่นบ่แม่น ถามครูบาอาจารย์อยู่ทางหลังเบิ่ง ค้นคว้าในหลักธรรมคำสอนของพระพุทธองค์ มีอย่างเดียว ย้านผีก็บ่ต้องย้าน ย้านทุกข์ ย้านยาก ย้านลำบาก ย้านโรค ย้านภัย มะเร็งตับ มะเร็งปอด มะเร็งน้ำดี หยังก็บ่ต้องย้าน ตายก็บ่ต้องย้าน ให้ย้านอย่างเดียวคือย้านบาป เห็นบ่ คันย้านบาป มันมาแต่ไสบาป มันขี่ช้างสูบยามาบ่ มันขี่รถยนต์ ขี่รถเก๋ง ขี่รถตู้ ขี่รถไฟ ขี่เครื่องบินมาบ่ บ่ มันอยู่นำเฮานี่ มอๆ นี่ ความคิดที่บ่ถูกต้อง ความคิดนี่เด้พาบาป ความคิดของเฮา คำเว้าของเฮา การกระทำของเฮา สิให้เฮาเป็นบาป เป็นทุกข์ เป็นโทษ รับเวรรับภัย ก็ย้อนความคิด คำเว้า การกระทำที่ถึงพร้อมด้วยเจตนา บ่มีผู้ใดสิโยนบาป โยนกรรม โยนทุกข์ โยนโทษให้เฮาได้ ถึงสิถูกใส่ร้ายป้ายสี ถูกใส่ความ จนกระทั่งติดคุกติดตารางตลอดชีวิต หรือโทษประหาร เฮาก็บ่ได้ชั่ว บาปก็บ่ได้เกิด ถ้าเขาใส่ร้ายเด้ เฮาบ่ได้คิดผิด บ่ได้ทำผิด บ่ได้เว้าผิด ถึงสิถูกใส่ร้าย แก้บ่ตก จะต้องติดคุกติดตาราง หรือประหารชีวิต เฮาก็บ่ได้บาป ถ้าความคิด คำเว้า การกระทำเฮามันถูกต้อง จั่งซั้นจั่งว่ามีกรรมเป็นของของตน มีกรรมเป็นผู้ให้ผล เฮากินเกลือเอง เค็มเอง จับไฟเอง ฮ้อนเอง กรรมไผกรรมมัน แต่ว่าเฮาทั้งหลาย พระคุณเจ้าคือกัน ญาติโยมคือกันเนี่ย ถือว่าโชคดีหลายหลาย เกิดเป็นมนุษย์ ได้พบพระพุทธศาสนา มาพ้อคำสอนของพระพุทธเจ้า ได้พ้อวัดพ้อวา พ้อครูบาอาจารย์ ถึงสิเป็นพระลูกพระหลาน แต่เพิ่นก็มีความหวังดี หวังดีต่อไผ หวังดีต่อเจ้าของในเบื้องต้น ครูบาจอดคือกัน อันมาอยู่บ่อนนี้ ก็บ่ได้ว่าสิเป็นอาจารย์จอดดอก ก็สิมาเป็นหม่อมจอดนี่ล่ะ มาเฮ็ดหม่องได้ประพฤติปฏิบัติ ได้ภาคได้เพียร พอได้ฝึกได้ฝนเจ้าของไปแหน่ บัดนี้ หมู่พวกรุ่นเดียวกันก็ตาม รุ่นน้องๆ บวชมาทีหลังก็ตาม เห็นข้อวัตรปฏิปทา เห็นหม่องอยู่หม่องเซา เป็นตาเกิดบุญเกิดกุศล ก็มาร่วมบุญ ก็กลายเป็นกลุ่มเป็นก้อนขึ้นมา มีเพื่อนสหธรรมิกเป็นครูบาอาจารย์แหน่ ไปมาหาสู่ก็ซอยกันเข็นกงล้อแห่งธรรมของพระพุทธองค์ ทั้งหมดบัดนี้ ก็เพื่อจูงพี่จูงน้อง เอิ้นเอาศีลเอาธรรม เอิ้นผู้ที่หูบ่หนวกตาบ่บอด ผู้ที่ฮอดเวลา ใช้คำนี้ หูบ่หนวกตาบ่บอด มันฮอดเวลาแล้ว ก็มา ได้ยินก่อนเพิ่น ได้เห็นก่อนเพิ่น ผู้บ่ทันฮอดเวลาแม่นสิขี่รถกายวัด ย่างผ่านวัดไปนี่ก็บ่ฮู้ บ่ทันฮอดเวลาเพิ่นก็ปล่อยไปก่อน ผู้เฮาฮอดเวลาแล้วก็ขนขวายไป ทานก็ให้ คือว่า ศีลก็รักษา ภาวนาก็ภาคเพียร ได้น้อยได้หลายก็ค่อยแก้ ค่อยไข ค่อยฝึก ค่อยฝน ค่อยบ่มเจ้าของไปเรื่อยๆ งานจั่งซี้เกิดขึ้นก็จั่งบ่แม่นว่า งานบุญกฐินพอได้แห่ม่วนๆ แห่กลองยาวใส่รถแห่พอได้ฟ้อนเท่านั้น บ่แม่น เฮาให้มีการฟังเทศน์ฟังธรรม สมาทานรักษาศีล เจริญภาวนา ตัวภาวนาเนี่ย มันลึกเด้ ให้เฮาได้มีสติสัมปชัญญะ ฮู้เท่าทันอารมณ์เจ้าของ ฮู้ทันความคิด สำคัญ สำคัญอันบ่เนี่ย พอเว้าแล้วหว่างหั่นว่า เฮาสิเกิดบาปก็ตาม เกิดทุกข์เกิดโทษก็ตาม ก็ย้อนความคิด ความคิดที่บ่ถูกต้อง เบียดเบียนผู้อื่น ล่วงเกินผู้อื่น ครูบาอาจารย์ก็ตาม พ่อแม่ก็ตาม ผู้มีพระคุณก็ตาม ความคิดที่ล่วงเกินพระพุทธพระธรรมพระสงฆ์ เอิ้นว่ามโนกรรม ถึงพร้อมด้วยเจตนาเป็นมโนกรรม อันนั้นก็ต้องรับผล คันเว้าออกมาดูหมิ่นดูแคลน เว้าพื้นนินทาใส่ร้ายป้ายสี ไทบ้านนำกัน โยมนำกัน เป็นพ่อแม่ครูบาอาจารย์ก็ตาม สามีภรรยาปู่ย่าตายายก็แล้วแต่ กลายเป็นวจีกรรมได้รับผลหมด คันกระทำทางกายออกมา ล่วงเกินทางกายหนักเบาอิหยังก็แล้วแต่ กลายเป็นกายกรรม อันนี้ถ้ามันผิดมันพลาดล่วงเกิน ก็ต้องเป็นทุกข์เป็นโทษ หนักส่ำใด ก็ตั้งแต่พิกลพิการไปพี้แหล้ว โอ้ มันเป็นตาน่าคิดเด้ อาตมาได้ยินครูบาอาจารย์เพิ่นเล่า เศรษฐีผู้หนึ่งดอก เพิ่นรวยหลาย อยู่พุ้นละ ทางภาคกลางพุ้น เป็นคนรวย แม่นั่นป่วยนอนติดเตียง นอนติดเตียงเป็นอัมพฤกษ์อัมพาต เศรษฐีสมัยก่อนน่ะยังต้องทำไร่ทำนา เศรษฐีชาวนาว่าไป มีลูกสาวผู้เดียว ลูกสาวผู้นั้นน่ะ เรียนหนังสือ พ่อแม่ก็ตั้งใจส่งเรียนบักอย่างดี ก็แบ่งสมบัติให้ลูกสาวผู้นั้นนา 300 ไร่ สมัยก่อนเด้ พุ้นละ ตั้งแต่ 40-50 ปีพุ้นเด้ นา 300 ไร่ ลูกสาวเรียนจนฮอดปริญญาโท มหาวิทยาลัยที่ดังที่สุดในประเทศไทย เป็นจั่งใดบัดนี้ ไปเป็นผู้สาวกรุงเทพฯ เรียนมหาวิทยาลัย อยากขี่รถโกโก้ ขายนา ขายนาที่พ่อแม่แบ่งให้นะ 300 ไร่นะ ซื้อรถบีเอ็ม บัดนั้น แม่ป่วยเป็นอัมพาต พ่อนั่นล่ะ เป็นผู้ป้อนข้าวป้อนน้ำ ซักสิ้นซักผ้าของแม่ คือเมียเจ้าของนั่น ที่ขี้ใส่เยี่ยวใส่ ต้องซักผ้าเมียซุมื้อ ป้อนข้าวป้อนน้ำ แล้วก็ไปลงไร่ลงนา มื้อนั้นหลวงปู่เพิ่นไปเยี่ยม หลวงปู่เพิ่นไปเยี่ยม พ่อโยมน่ะก็เป็นลูกศิษย์ลูกหา หลวงปู่ไปเยี่ยมก็เลยไปถามข่าวถามคาว ผัวนั่นไปนา จ้างคนมาเกี่ยวข้าวพอดีมื้อนั้น ในขณะที่หลวงปู่ไปฮอดกำลังถาม กำลังคุยอยู่ โชเฟอร์นั่นอยู่บ่ได้ เหม็นขี้ เว้าซื่อๆ นั่นเนาะ เพราะว่าคนนอนป่วยติดเตียงหลังเป็นแผล มันเป็นแผลแล้ว มันก็เหม็น อุจจาระออกมา มันก็อยู่หั้น เพราะว่ามันซ่อยเหลือตนเองบ่ได้ เยี่ยวออกมา ถ่ายออกมา ก็ต้องรอให้ผัวกลับมาจากนา จั่งสิมาซักสิ้นซักผ้าให้ เป็นจั่งใดบัดนี้ ขณะเดียวกัน ลูกสาวมาแต่กรุงเทพฯ แวะมาหาแม่ เพราะว่าขอเงินแม่สิไปเฮ็ดวิทยานิพนธ์ สิไปพิมพ์หนังสือ พอแต่ขึ้นมาหลวงปู่เพิ่นก็คุยนำว่า เจ้าซักสิ้นให้แม่แหน่ มันเว้าจั่งใดจั่งใดก็บ่ซัก ยังขึ้นเสียงใส่หลวงปู่พร้อม สิฟ้าวไปงานศพของญาติหมู่ที่มานำกัน นักศึกษานำกัน หลวงปู่ลาวขอร้อง คันแม่นกราบได้ก็สิกราบ ลาวว่า เป็นจั่งใด ผู้สาวคนนั้นปริญญาโทนั่นว่า ถ้าหลวงปู่อยากซักก็ซักเองซะติ ว่าซั่น เห็นบ่ หลวงปู่เพิ่นว่า คันถ้าโยมนี่เป็นแม่ของอาตมา อาตมาก็สิซัก แต่นี่ตามธรรมวินัยพระพุทธเจ้าบ่ให้เฮ็ด มันเฮ็ดบ่ได้ พระภิกษุนี่สิอุปัฏฐากซักสิ้นซักผ้าซักแพ ป้อนข้าวป้อนน้ำหยังได้ ก็แต่แม่เจ้าของ อันนี้บ่แม่นแม่อาตมา เป็นแม่โยม คลอดโยมมานี่ ซัก ขอร้องเถาะ หลวงปู่ใช้คำว่าขอร้อง คันกราบได้ก็สิกราบ แต่เอาไปเอามาผู้นั้นเพิ่นก็บ่เฮ็ด บ่เฮ็ด เพิ่นว่า สุดท้ายก็ไปเลย บ่ไหว้ บ่กราบ เครียด เอาไปเอามาผัวก็มาจากนา ก็เลยมาเว้า โอ้ย มันเป็นบาปเป็นกรรม เข้าใจผิด เลี้ยงลูกผิด เอาแต่ใจมาแต่แรก ตามใจลูก นาให้ 300 ไร่ ขายไปแล้ว ทัดทานจั่งใดก็บ่อยู่ ผู้เมียนั่นว่าจั่งใด อย่าไปว่าลูกเลย มันเป็นกรรมของฉัน มันเป็นกรรมของข้อย เว้าไปเว้ามาก็เลยเล่าให้หลวงปู่ฟังว่า เพิ่นนี่ก็มีแม่เป็นอัมพาตคือกัน เจ้าของนี่ไปอยู่กับยาย ทุกมื้อไปอยู่เฮือนกับยาย ยายเฮ็ดกับข้าว เอากับข้าวมาส่งแม่ เอามาส่งแล้วก็บ่ป้อนเด้ เอามาวางไว้ แล้วก็กลับไปหายาย เพราะว่าขี้เดียด บ่ซักผ้า บ่เช็ดตัว บ่เฮ็ดหยังเลย เอาแต่กับข้าวมาส่ง มันเป็นกรรมได้รับจั่งซี้แล้ว เพิ่นว่า ก็ใช้หนี้ให้มันหมดซะ หลวงปู่เพิ่นก็เลยว่า คันซั้นเจ้าออกกับผัวนี่เจ้า แต่ก่อนลาวอุปัฏฐากเจ้า ชาติก่อนๆ บัดนี้เจ้าก็อุปัฏฐากลาวเด้อ ใช้หนี้ใช้กรรมกันไป พอแต่หลวงปู่ว่าสิกลับ โชเฟอร์อดบ่ได้ มันเหม็นหลาย ลงมาถ่าอยู่รถ บัดขี่รถมาบัดนี้ หลวงปู่เพิ่นก็เลยว่า เห็นบ่ เจ้าเห็นบ่ เห็นลูกสาวของเพิ่นบ่ เห็น เพิ่นว่า โชเฟอร์นั่นก็ขี้เล่นแน่ เสียดายผมเกิดรุ่น ผมอายุน้อยกว่า คันอายุส่ำกันนี่ผมจีบแล้ว เพิ่นว่า เพิ่นเทิงคนงาม เทิงคนเก่ง เทิงรวย หลวงปู่ก็เลย เห็นส่ำนั้นบ่ บ่เห็นความใจดำ บ่เห็นความบ่ฮู้จักความบ่ หลวงปู่ก็เลยเล่า เจ้าได้ยินบ่ว่าแม่เพิ่นผู้นอนติดเตียงนี่ เป็นกรรมที่บ่เคยดูแลแม่ แม่เป็นอัมพาตนอนติดเตียง บ่เคยเช็ดเนื้อเช็ดตัว บ่เคยป้อนข้าว บ่เคยซักผ้าซักสิ้นซักอันใดให้เลย บัดสุดท้ายแม่ก็ได้รับผลอันนี้ แต่ลูกสาวผู้งามๆ ที่เจ้าว่าผู้ปริญญาโทนี่ เขาก็สิได้ผัว ต่อไปเขาสิเป็นอัมพาต นอนติดเตียงคือกับแม่ หนักไปกว่านั้น คือบัดเขาเป็นอัมพาต ผัวเขาสิถิ่ม ผัวสิป๋า แล้วก็สิทุกข์ทรมาน เพราะว่ากรรมมันออกดอกออกผล เห็นบ่โยม ชาตินี้อีหลีเด้ กรรมมันจั่งว่าเป็นตาย้าน ตาย้าน มันก็บ่ได้ขี่ช้างสูบยา บ่ได้ขี่รถไฟ บ่ได้ขี่เครื่องบินมา มันอยู่ที่ใจเฮาเนี่ย ความคิด คำเว้า การกระทำที่บ่ถูกต้อง อันใดก็แล้วแต่เฮาฮู้เองดอก คันเฮาสิเว้าบ่ดี คิดบ่ดี เฮาฮู้แก่ใจเฮาว่ามันบ่ถูก แต่ว่ากิเลสมันเชียร์เด้ โยมเคยเห็นบ่ เวลาสิจ่ม สิด่ากัน สิผิดกันเนี่ย สิเว้าพื้นครูบาอาจารย์นี่ ฮู้ว่ามันบ่แม่นอยู่ แต่ว่ากิเลสเชียร์ ม่วนซั่นเด้ เว้าพื้นคนนี่บ่กินข้าว 3 มื้อก็ได้ ผู้บางคนน่ะ อันนี้ก็ฮู้โลดว่ามันสิได้รับผลคือทุกข์ บุญล่ะบัดนี้ ส่วนที่เป็นบุญเป็นกุศลเป็นคุณงามความดี มันขี่ช้างสูบยามาบ่ ขี่เครื่องบินมาบ่ ขี่รถไฟมาบ่ ขี่รถยนต์มาบ่ บ่ มันอยู่ไส มาแต่ไส ความคิดคือเก่า ความคิด คำเว้า การกระทำที่มันถูกต้อง มันถูกต้อง มันเป็นประโยชน์ ความคิดที่เป็นประโยชน์แก่ตนเอง แก่ผู้อื่น แก่สังคม คำปากคำเว้าที่ประกอบด้วยศีล ประกอบด้วยธรรม เว้าให้คนฮักกัน สามัคคีกัน ให้คนมักบุญมักกุศล ให้คนเสียสละ ให้คนเห็นโทษเห็นภัยของการเวียนว่ายตายเกิด เห็นโทษของทุกข์ของบาป การกระทำก็เป็นไปเพื่อความอ่อนน้อมถ่อมตน เป็นไปเพื่อความเสียสละ เป็นไปเพื่อประโยชน์ส่วนรวมส่วนใหญ่ เป็นประโยชน์ของโลก ของพระศาสนา อันนั้นเป็นบุญ คันคำเว้า ความคิด การกระทำที่มันเป็นบุญเป็นกุศล ก็ให้ผลเป็นความสุข สุขตั้งแต่ตอนใด สุขตั้งแต่ตอนเว้า สุขตั้งแต่คิด คิดว่าสิเว้าแนวมันเป็นประโยชน์ คิดว่าสิทำในสิ่งที่มันเป็นประโยชน์ มันก็สำบายใจ สุขใจ อิ่มเอิบใจ คันได้เว้าลงไปแล้ว กระทำลงไปแล้ว ก็บ่เดือดร้อนใจในภายหลัง เพราะว่ามันบ่ผิด บ่มีผู้ใดได้รับความเดือดร้อน มีแต่คนได้รับประโยชน์ คิดพ้อยามใดก็อิ่มใจ ภูมิใจยามนั้น เห็นบ่โยม บุญนี่มันได้ตั้งแต่คิด บาปก็ได้ตั้งแต่คิด ตั้งแต่เว้า ตั้งแต่กระทำลงไป แต่ผลมันคนละด้าน อันหนึ่งมืด อันหนึ่งดำ ฝ่ายมืด ฝ่ายดำ ฝ่ายทุกข์ ฝ่ายโทษ เดือดร้อน แต่อีกฝ่ายหนึ่งเป็นฝ่ายขาว ฝ่ายสว่างไสว เป็นสุขเบิกบานแจ่มใส แม้แต่มนุษย์ก็ตาม เทวดาก็ตาม เหล่าสรรพสัตว์ทั้งหลายก็ตาม แม้แต่สัตว์นรก เปรต อสุรกาย สัตว์เดรัจฉาน ถ้าเขาฮู้ด้วยญาณวิธีใดๆ ก็ย่อมอนุโมทนาสาธุนำ ได้บุญไปนำ เฮาเฮ็ดบุญกฐินในมื้อนี้คือกันเด้ บ่แม่นตั้งแต่หมู่เฮาอยู่นี่ พี่น้องอยู่บ้าน อยู่ไสก็แล้วแต่ ฝั่งลาวก็ตาม ฝรั่งมังค่า เกาหลี ญี่ปุ่นก็ตาม ผู้ใดมาพ้อมาเห็นในช่องต่างๆ ผู้มีสัมมาทิฏฐิอนุโมทนาอยู่ญี่ปุ่น เกาหลี ฝรั่งเศส อเมริกา ประเทศลาวก็ได้บุญนำกัน ซื่นอกซื่นใจไปนำกัน ผู้เป็นเหล่าเทพเทวดาก็จังๆ อยู่แล้ว แน่นอนอยู่แล้ว ผู้เป็นสัตว์นรก เป็นเปรต อสุรกาย ถ้าเพิ่นรับฮู้รับทราบด้วยญาณวิธีใดๆ อนุโมทนาสาธุนำ ก็ย่อมได้รับผลบุญ ความทุกข์ที่มีอยู่ก็ทุเลาเบาบางลงไป ทุกข์หลายก็กลายเป็นทุกข์น้อย ทุกข์น้อยก็เบาบางกระทั่งหมดไป อาจสิได้ผุดได้เกิด ย้อนอนุโมทนานำพ่อขาวแม่ขาวนำญาติโยม นำครูบาอาจารย์กฐินสวนป่ากตัญญูตาราม อาจสิมีปวงเหล่าเปรตก็ตาม อสุรกายก็ตาม วิญญาณก็ตาม ผีต่างๆ ก็ตาม อาจจะได้หลุดพ้นจากภพภูมิที่ตกค้างอยู่ ได้ไปผุดไปเกิดก็ได้ จั่งซั้นญาติโยมเด้อ มีเวลาอยู่อีกจักหน่อย ประมาณเคิ่งเดือนน้อยๆ บ่พอ 20 มื้อจ้อย ทุกข์ก็ตาม ยากก็ตาม ลำบากก็ตาม พอไปฮอดไปถึงบ่อนใดก็พากันไป ก็บ่ต้องคิดว่า โอ้ย บ่มีเงิน บ่มีทอง จะแม่นทุกข์ จะแม่นยาก อันนั้นก็แล้วแต่ดอก เฮาทุกข์ก็ย้อนเฮาบ่ได้เฮ็ดไปก่อน บุญเก่าบ่หลาย สร้างไว้บ่เพียงพอ มันก็ยังลำบากอยู่ คันเฮาเอาทุกข์มากั้น เอาความยากมาขวางทาง เฮาก็สิพลาดโอกาส จั่งซั้นบ่ต้องสน บ่มีหยังก็เอากายนี่ไป เอาใจนี่ไป ไปนั่งฟังเทศน์นำเพิ่น ไปนั่งฟังธรรมนำเพิ่น ไปไหว้พระสมาทานศีล นั่งเจริญสมาธิภาวนา บุญมันบ่แม่นสิได้แต่ให้ทานอย่างเดียว สงบปากสงบคำ สำรวมกายวาจาใจให้งดงาม ก็เป็นบุญหลายกว่าทานขึ้นมาอีก คันได้เจริญสมาธิภาวนา เฮ็ดใจให้สงบ เฮ็ดใจให้ตั้งมั่น บุญก็หลายกว่าทาน หลายกว่าศีลขึ้นมาอีก มันรวมไว้ในหั้นแล้ว จั่งว่าทุกข์ยากฮ้ายเขินขาดแรงง่าย บ่ฮอนลืมศีลธรรมพร่ำเพียรรักษาไว้ บ่ฮอนไล่ล่าถิ่มคองธรรมฮีตเก่า ของพระพุทธเจ้าเฮาได้สั่งสอน แม้นสิท่วมและแล้งขาดแบ่งบ่สมบูรณ์ ประเพณีทำบุญพ่อแม่เฮาบ่เคยถิ่ม เอาความดีเป็นลิ่มสลักใจไว้คงที่ สามัคคียึดไว้อย่าไล่ถิ่มฮีตคอง เอาความฮักสลักความแพงความสามัคคี เป็นน้ำหนึ่งใจเดียวกันนี้ คันเฮาบ่เคยสร้างบุญร่วมกัน บ่เคยเฮ็ดดีร่วมกัน จ๊างมันก็บ่ได้มาอยู่จั่งซี้ เกิดคนละบ้าน คนละเมือง ต่างตระกูล ต่างสายเลือด นับญาติบ่ถึงกันเด้ เฮานั่งอยู่นี่หลายคนเด้ อยู่กรุงเทพฯ มี อยู่กรุงไทยมี อยู่ลาวมี อุดรขอนแก่นมี มาจากระยองก็มี ครูบาไปหาว่าตอนเย็นน่ะ มาตั้งแต่ระยองพุ้น ปุพเพกตปุญญาตา ย้อนเคยสร้างบุญสร้างความงามความดีร่วมกันมา ตั้งแต่ชาติก่อนภพก่อน ก็จั่งนำพาให้มาพ้อกันในมื้อนี้ พ้อกันในมื้อนี้ เวลานี้ เฮ็ดหยังบัดนี้ สร้างดีร่วมกัน สร้างบุญร่วมกัน ก็เพื่อสิได้ไปพบพ้อกันในมื้อข้างหน้า หากยังต้องท่องเที่ยว หากยังต้องท่องเที่ยวในวัฏสงสาร ก็สิพบพ้อกันในสนามบุญ สถานที่สร้างบุญ เฮ็ดบุญนำกันต่อไป จนกว่าว่าผู้ใดสิเต็มก่อน บุญเต็ม บารมีเต็ม ก็เข้าสู่มรรคผลนิพพานไป ย้ำจั่งซี้เพื่อ ให้ทุกคนได้มั่นใจ ให้กล้าบาปย้านบุญ ให้กล้าบุญกลัวบาป บาปน้อยๆ ก็ให้ย้านไว้ บุญน้อยๆ ก็ให้คว้าไว้ บ่มีเงินบ่มีคำหลาย ก็คิดให้มันดี เว้าให้มันดี หวังดีต่อกัน อย่าสร้างศัตรูคู่เวรเด้อ ศัตรูที่ร้ายกาจที่สุด คือใจเจ้าของ มารที่โหดเหี้ยมทารุณที่สุด ก็คือใจเจ้าของ ความคิดที่มันบ่ถูก เอิ้นว่ามิจฉาทิฏฐิ ความเห็นที่ผิด ในเมื่อเห็นผิดมันกลายเป็นศัตรูคู่เวรที่อันตราย อันตราย แต่ว่ามิตรที่ดี ผู้อุปถัมภ์อุปัฏฐากที่ดี ผู้อุ้มชูที่ดี ก็คือสัมมาทิฏฐิ มรรคข้อแรก สัมมาทิฏฐิสมาทานัง สัพพะทุกขังอุปปัชชะคุง คันเฮาสมาทานถือเอาซึ่งสัมมาทิฏฐิแล้ว ทุกข์ทั้งหลายทั้งปวงก็เกิดขึ้นกับดวงจิตดวงใจเฮาบ่ได้ จั่งซั้นมื้อนี้ใช้เวลาส่ำนี้ วางแผนจักผิดจักถูก คันตามธรรมดานี่ครูบาทิวบอกไว้ก็ มันสิมาบ่ได้ เพราะตอนเช้าแล่นไปเทศน์อุดร แล่นไปเทศน์อุดรก็ทั้งพุ้น ทั้งบ้านหนองสะมอน ห้วยทับทันก็ว่าย่าสั่งไว้ คันมื้อแจกข้าวย่าเฮ็ดบุญกฐินก็นิมนต์อาจารย์ละวีมาเทศน์ ก็เลยวางแผนแต่แรกว่า จากอุดรสิแล่นไปเทศน์ห้วยทับทันแล้วกลับมานี้ เทศน์นี่นอนนี้ มื้ออื่นไปร้อยเอ็ดใกล้ๆ นี้ คิดไปคิดมา ห้วย มันยังเว้นๆ อยู่ บ้า เทศน์นี่ซะก่อน จั่งไปห้วยทับทัน เมือนอนวัด ว่าซั่น เอาไปเอามาคือสิเดิกแล้วล่ะ ทั้งพุ้นก็ท่า อาจารย์มาฮอดบ่ 6 โมง เพิ่นว่า โอ้ย ไปบ่ฮอดดอก ครูบาเพิ่นว่าแล่น 2 ชั่วโมง จากนี้ไปก็ 3 ทุ่มกว่า เอาส่ำนี้เนาะ อนุโมทนาสาธุนำคณะสงฆ์ หลวงปู่หลวงตา สู่รูปสู่องค์ ภิกษุหนุ่มสามเณรน้อยก็ตาม ญาติโยมพ่อออกแม่ออก เมิดสู่ผู้สู่คนเด้อ ขออานุภาพคุณพระศรีรัตนตรัย คุณพระพุทธเจ้า คุณพระธรรม คุณพระสงฆ์ อำนาจแห่งบุญกุศลคุณงามความดีทั้งหลายทั้งปวง ที่หมู่เฮาทั้งหลายได้สร้างได้ทำได้บำเพ็ญเพียรมา จงหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ส่งไปถึงบิดามารดา ปู่ย่าตายาย ครูบาอาจารย์ บรรพบุรุษ บุคคลอันเป็นที่ฮัก ผู้มีพระคุณทั้งหลาย สรรพสัตว์น้อยใหญ่ ตั้งแต่นรกอเวจีจนถึงภวกพรหม ก็ขอให้ท่านทั้งหลายได้มีส่วนในบุญในกุศลที่หมู่เฮาทั้งหลายได้สร้างได้ทำในคราวครั้งนี้ หากว่าท่านทั้งหลายมีความทุกข์ ก็ขอบุญกุศลนี้จงถ่ายถอนให้ได้พ้นไปจากทุกข์ หากว่ามีความสุขดีอยู่แล้ว ก็ขอบุญกุศลส่วนนี้ จงสนับสนุนส่งเสริมให้ได้มีความสุขยิ่งๆ ขึ้นไป สุดท้ายก็ขอบุญกุศลเหล่านั้นจงสะท้อนย้อนกลับ มาปกปักรักษาคุ้มครองหมู่เฮาสู่ผู้สู่คน ให้มีสุขภาพกายที่สมบูรณ์แข็งแรง สุขภาพจิตที่สงบร่มเย็น อายุมั่นขวัญยืน ขวัญยืนเจริญงอกงามในศีลในธรรม คำสอนของพระพุทธเจ้า ให้ยิ่งๆ ขึ้นไปโดยทั่วกัน สู่ผู้สู่คนเด้อ สาธุ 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 อนุโมทามิ สาธุ